గుడ్ న్యూస్ చెప్పిన ఆర్బీఐ 3 నెలల ఈఎంఐల వాయిదా. కరోనా వేళ రిజర్వ్ బ్యాంక్ కీలక ప్రకటన చేసింది. లాక్డౌన్ పరిస్థితుల్లో దేశ ఆర్థిక వ్యవస్థ స్థిరీకరణ కోసం రెపో, రివర్స్ రెపో రేట్లు తగ్గిస్తున్నట్లు ప్రకటించింది. రెపో రేటును 75 బేసిస్ పాయింట్లు తగ్గించి 4.4% తగ్గిస్తున్నట్టు ఆర్బీఐ గవర్నర్ శక్తికాంత దాస్ ప్రకటించారు. రివర్స్ రెపో రేటును 90 బేసిస్ పాయింట్లు తగ్గించి 4% చేరుస్తున్నట్లు తెలిపారు. కరోనా ప్రభావం ఆర్థిక వ్యవస్థపై తీవ్రంగా ఉందని ఆయన చెప్పారు. 150 మంది ఆర్బీఐ సిబ్బంది సైతం క్వారంటైన్లో ఉన్నారని తెలిపారు. కరోనా ప్రభావంతో ఈఎంఐలపై 3 నెలల మారటోరియం విధించింది ఆర్బీఐ. రుణాలు తీసుకున్న అందరూ 3 నెలలు ఈఎంఐలు కట్టకుండా వెసులుబాటు కల్పించింది ఆర్బీఐ. దీంతో బ్యాంకుల నుంచి లోన్లు తీసుకున్న వారికి ఊరట లభించింది. అయితే మరి క్రెడిట్ కార్డులకి కూడా ఈ మారటోరియం వర్తించనుందా లేదా అనే విషయం మీద మరింత క్లారిటీ రావాల్సి ఉంది. మరి ఈ విషయంలో మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి. గుడ్ న్యూస్ చెప్పిన ఆర్బీఐ 3 నెలల ఈఎంఐల వాయిదా. కరోనా వేళ రిజర్వ్ బ్యాంక్ కీలక ప్రకటన చేసింది. లాక్డౌన్ పరిస్థితుల్లో దేశ ఆర్థిక వ్యవస్థ స్థిరీకరణ కోసం రెపో, రివర్స్ రెపో రేట్లు తగ్గిస్తున్నట్లు ప్రకటించింది. రెపో రేటును 75 బేసిస్ పాయింట్లు తగ్గించి 4.4% తగ్గిస్తున్నట్టు ఆర్బీఐ గవర్నర్ శక్తికాంత దాస్ ప్రకటించారు. రివర్స్ రెపో రేటును 90 బేసిస్ పాయింట్లు తగ్గించి 4% చేరుస్తున్నట్లు తెలిపారు. కరోనా ప్రభావం ఆర్థిక వ్యవస్థపై తీవ్రంగా ఉందని ఆయన చెప్పారు. 150 మంది ఆర్బీఐ సిబ్బంది సైతం క్వారంటైన్లో ఉన్నారని తెలిపారు. కరోనా ప్రభావంతో ఈఎంఐలపై 3 నెలల మారటోరియం విధించింది ఆర్బీఐ. రుణాలు తీసుకున్న అందరూ 3 నెలలు ఈఎంఐలు కట్టకుండా వెసులుబాటు కల్పించింది ఆర్బీఐ. దీంతో బ్యాంకుల నుంచి లోన్లు తీసుకున్న వారికి ఊరట లభించింది. అయితే మరి క్రెడిట్ కార్డులకి కూడా ఈ మారటోరియం వర్తించనుందా లేదా అనే విషయం మీద మరింత క్లారిటీ రావాల్సి ఉంది. మరి ఈ విషయంలో మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి.